ވާވު އަތޮޅު ވޮލީބޯޅަ މުބާރާތަކީ އެންމެ ޓަފް، އެންމެ ވަރުގަދަ ވޮލީބޯޅަ މުބާރާތް. އެކަން ފެލިދޫ އަދި ކެޔޮދޫގެ ފިރިހެން ޓީމު ވާދަކުރި މެޗުން އެކަނިވެސް ހާމަވެގެން މިދިޔައީ. މެޗަށް ނިކުތީ ރާއްޖޭގެ އެންމެ ޓޮޕް ކުޅުންތެރިން، ތަރިން. އަދި ދެ ޓީމަށް ބަލާއިރުގަ ފެލިދޫ ޓީމަށް ބަލާކަމަށްވާނަމަ ކެޕްޓަން އަލީ ހުޒާމް، ނިލާމް، ވިޝާމް، އަދި މި ކުޅުންތެރިންގެ އިތުރުން މީގެ ފާހަގަކުރަން ޖެހެނީ ރާއްޖޭން ބޭރުން ހިމަނާފާ ކުޅުންތެރިންނަކީ ޕާކިސްތާނު އަދި ސްރީލަންކާގެ ގައުމީ ޓީމަށް ކުޅޭ އަދި ކުރިން ކުޅެފާ ކުޅުންތެރިން. މިއާއެކީގަ މި ކޮންމެ ޓީމެއްވެސް މި ވެގެން ދިޔައީ ވަރަށް ވަރުގަދަ ޓީމަކަށް. މެޗުގެ ކުރިން އަންދާޒާވެސް، ނަތީޖާ އަންދާޒާ ކޮށްލަން ވެސް އުނދަގޫ މެޗަކަށް ވެގެން މިދިޔައީ. ކެޔޮދޫ ޓީމަށް ބަލާއިރުގަ ގައުމީ ޓީމުގެ ކުޅުންތެރިން ހަމަ ކެޕްޓަން އާދަމް ފައިރޫޒް. އަދި ފައިރޫޒްގެ އިތުރުން ފާޒިލްއަކީ ވެސް ހަމަ ގައުމީ ޓީމު ފެންވަރުގެ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މިދިޔަ އަހަރު މީގެ ކުރިން ގައުމީ ޓީމަށް ކުޅުނު ކުޅުންތެރި އަދި ގައުމީ ޓީމަށް މެދުނުކެނޑި ހަމަ ގިނަ އަހަރުތަކެއް ކުޅެ ގިނަ ކާމިޔާބީތަކެއް ހޯދި ކުޅުންތެރިއެއް ކެޔޮދޫ ލޯންގެ އަހުމަދު އަބްދުލް ކަރީމް. މިއާއެކީގަ މި ޓީމުގައި ވެސް ހަމަ ޕާކިސްތާނާ ލަންކާގެ ކުޅުންތެރިން ހިމެނޭ. މި މުބާރާތް މި ވެގެންދަނީ ޓީމްތަކުގެ ނިސްބަތުން އަދަދު، އަތޮޅުގެ ރަށްތައް މަދުވީމަ، އަތޮޅު މުބާރާތަކަށް ވާތީވެ ޓީމްތައް މަދުވަނީ. އެހެންނަމަވެސް މެޗު މީ ތަފާތު ފެންވަރެއްގެ ރާއްޖޭގެ އެންމެ ޓޮޕް ވޮލީ ފެނިގެންދާނެ މުބާރާތުގެ ގޮތުގަ ފާހަގަކުރެވެންދަނީ. މެޗުގެ ނަތީޖާއަށް ބަލާއިރު، ސެޓުތަކަށް ބަލާއިރު ފެނިގެންދިޔައީ މި މުބާރާތުގެ ކޮލިޓީ ނުވަތަ މި މުބާރާތުގެ ތަފާތު މުބާރާތެއްކަން. ފެލިދޫ ކެޔޮދޫ ވާދަކުރި މެޗު ފަސް ސެޓަށް ގޮސްގެން ތިން ސެޓު ދެ ސެޓުން ކާމިޔާބުކުރީ ފެލިދޫ. މެޗުގެ ފުރަތަމަ ސެޓު 28-26ން ގެންދިޔައީ ކެޔޮދޫ. ޖެހިގެން އައި ދެ ސެޓު 25-21، 25-19ން ފެލިދޫ ގެންދިޔައީ. އަދި އެއާއެކީގަ އޭގެ ފަހުން އައި ސެޓު 25-23ން ކެޔޮދޫ ގެންދިޔުމާއެކީގަ ނަތީޖާ ނެރުމަށްޓަކާ ފަސްވަނަ ސެޓަކަށް ދާން ޖެހުނު. 15-11ން ކާމިޔާބުކޮށް މި މެޗް ކާމިޔާބު ކުރީ ފެލިދޫ. މި މުބާރާތުގެ އަންހެން ޑިވިޝަނަށް ވުރެ ފިރިހެން ޑިވިޝަން ހުރިހާ ގޮތަކުން ވެސް ޓަފް އަދި ވާދަވެރި ކޮލިޓީ މުބާރާތެއްގެ ގޮތުގަ، ޑިވިޝަނެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. ތަރިންގެ މުބާރާތެއް ގޮތުގަ މި ފާހަގަކުރި ކުޅުންތެރިންގެ އިތުރުން އެހެން ބައެއް ޓީމްތަކުގައި ވޮލީގެ ރާއްޖޭގެ ފުންނާބު އުސް އަދި ތަރިން ހިމެނިގެން އެބަދޭ. ގައުމީ ޓީމްގެ ކުރީގެ އެއްވަނަ ސެޓަރު އަދި ކެޕްޓަން އިޝާން ތިނަދޫ ޓީމު ފެނިގެން އެބަދޭ. އޭގެ އިތުރުން ވެސް ހަމަ ކުރިން ގައުމީ ޓީމަށް ކުޅުނު ކުޅުންތެރިން އެހެން ޓީމްތަކަށް ވެސް އެބަ ނިސްބަތްވެގެންދޭ. މުބާރާތުގެ އަންހެން ޑިވިޝަނުގަ މި އެންމެ ފަހުން ކުޅުނު މެޗަށް ބަލާއިރުގަ ފެލިދޫއާ ފުލިދޫ ވާދަކުރި މެޗު ވަރަށް ވާދަވެރި ކުޅުމަކަށްފަހުގަ ތިން ސެޓުން ކާމިޔާބު ކުރީ ފުލިދޫ. 25-12، 25-22 އަދި 25-19 މެޗު ކާމިޔާބުކޮށް، ފުލިދޫ މިވަނީ އެންމެ ފުރަތަމަ މެޗުން ބަލިވުމަށްފަހުގަ ދެވަނަ މެޗު ކާމިޔާބުކޮށްފަ. އަދި ފެލިދޫއަށް ލީގު ބުރުގަ ބާކީ އެންމެ އޮންނާނެ. އެހެންވީމަ ކުރުކޮށް ބުނަންޏާވެސް ބުނެވެން އޮތީ ރާއްޖޭގެ ވޮލީ އެކި ސަރަހައްދުގަ މިވަގުތު ވެސް ކުރިއަށް ދިޔަ ކަމުގަ ވީނަމަވެސް އެންމެ ކޮލިޓީ، އެންމެ ޓޮޕް ކްލާސް، އެންމެ ތަފާތު ވޮލީބޯޅައެއް ނޫނިއްޔާމު އެންމެ ހައި ކްލާސްގެ ވޮލީބޯޅަ މުބާރާތެއް، ވޮލީބޯޅަ މެޗުތަކެއް ފެނިގެންދާނެ ވާވު އަތޮޅުން. ވަރަށް ކީކޭ ބުނާ، ވަރަށް އަޒުމް ވަރުގަދަކޮށް، ވަރަށް ޖޯޒީ ލައިގެން ރަށަށް އަބަދު ބޭނުންވާ ރީތި ނަން ކުރިން ވެސް ސްކޫލު، އިންޓަ ސްކޫލް އަންނަ ހުރިހާ އެއްޗަކުން ކުޅެފަ ތިބީމަ ދެން ބޭނުންވަނީ އަތޮޅު މުބާރާތުގެ ތަރި އިރާދަ ކުރެއްވިއްޖިއްޔާ ފެލިދޫ ރަށަށް ޕާޓީ. ފަހު ޖޯޒީގަ ނިކުތީމަ ޖޯޝެއް ހުންނަނީ. ވަރަށް އެހެން ކަހަލަ ޖޯޝެއް ހުންނަނީ. ބުނެދޭން ނޭނގޭ ކަހަލަ ޖޯޝެއް ހުންނަނީ.